కార్యక్రమానికి తిరిగి స్వాగతం. డాక్టర్ గారు, గురక ఎన్ని రకాలుగా ఉంటుందో వివరిస్తారా? గురక అనేది అంటే మెడికల్గా ఈ స్నోరింగ్ అని అంటాం. దీంట్లో మనం గాలిని పీల్చుకుంటున్నప్పుడు మనం శ్వాస ఆగిపోవడాన్ని యాప్నియా అంటాం. అలాగే ఆ గాలి ఒక 50% కంటే తక్కువగా లోపలికి వెళ్ళడాన్ని హైపాప్నియా అంటాం. సో ఇలాగా యాప్నియా, హైపాప్నియా ఈ రెండు కాంబినేషన్స్లో ఉండే మనం ఒక ఇండెక్స్ లాగా చూస్తాం అన్నమాట. అంటే 5 నార్మల్గా అవుతే 5 to 15 వరకు మైల్డ్ స్నోరింగ్ ప్రాబ్లం అని, 15 to 30 మోడరేట్ స్నోరింగ్ అని, 30 కంటే ఎక్కువ ఫ్రీక్వెన్సీ ఉంటే అది సివియర్ స్నోరింగ్ అని. అంటే ఇదంతా కూడాను ప్రతి గంటకి ఈ ఒక 5 కానీ లేదా 5 నుంచి 15 కానీ ఇలాగ ఉంటుందన్నమాట. సో గంటలో వాళ్ళకు ఉండే తీవ్రతను బట్టి వాళ్ళు అది మైల్డా, మోడరేటా, సివియర్ స్నోరింగ్ అనేది మనం చెప్తూ ఉంటాం. దీన్ని యాప్నియా, హైపాప్నియా ఇండెక్స్ అంటాం, లేదా స్నోరింగ్ ఇండెక్స్ అని అంటాం. సో ఈ సివియారిటీని బట్టి వాళ్ళకు ఎంత జబ్బు తీవ్రంగా ఉంది అనేది తెలుస్తుందన్నమాట. చాలామంది మైల్డ్ స్నోరింగ్ అంటే ఈ యాప్నియా, హైపాప్నియా ఇండెక్స్ అనేది 5 నుంచి 15 వరకు ఉంటుంది. ఈ 5 to 15 ఉండే వాళ్ళు అంత సైడ్ ఎఫెక్ట్స్ అంటే ఇప్పుడు హార్ట్ మీద కానీ లేదా బ్రెయిన్ మీద కానీ లేదా షుగర్ రావటం, బీపీ ఎక్కువ ఉండడం అనేవి ఉండకపోవచ్చు. వాళ్ళకి అంత పనుల్లో కూడాను అంత ఇబ్బంది ఉండకపోవచ్చు. అది తొలి దశ అనమాట. కాకపోతే దాని తర్వాత ఈ మోడరేట్గా ఉండే వాళ్ళల్లో కానీ సివియర్గా ఉండే వాళ్ళల్లో కానీ అసలు వాళ్ళు నిద్రపోలేకపోవటం, మాటికి వాళ్ళు నిద్రలో లేవాల్సి రావటం, ఊపిరి తీసుకోవాల్సిన అవసరం, అలాగే అటు బ్రెయిన్ తర్వాత ఇటు శ్వాస వ్యవస్థ ఇవి రెండు కూడాను వాళ్ళల్లో బాగా ఇబ్బందులు పడుతూ ఉంటాయి. అలాగే వాళ్ళ కార్యక్రమాలు, దైనందిన కార్యక్రమాలు వాళ్ళు ఏమీ చేసుకోలేకపోవటం, ఇలాంటి ఇబ్బందులన్నీ కూడాను వాళ్ళలో వచ్చే అవకాశం ఉంది. డాక్టర్ గారు, గురకను ఎలాంటి టెస్టులు చేసి నిర్ధారిస్తారో వివరిస్తారా? గురకని నిర్ధారించడానికి అసలు ఏ పేషెంట్ కానీ వాళ్ళకి తమకు గురక ఉంది, గురక వల్ల ఇబ్బందులు అవుతున్నాయని బాగా చాలామందికి తెలుస్తూ ఉంటుంది. కాకపోతే నిద్రలో జరిగేవి ఒక్కోసారి చాలామందికి తెలియదు. అయితే పక్కన వాళ్ళు మాత్రమే అవి చెప్పాల్సి ఉంటుందన్నమాట. సో ఫ్యామిలీ మెంబర్స్ కానీ లేదా స్నేహితులు కానీ లేదా వర్క్ ప్లేస్లో కానీ లేదా ప్రయాణంలో తోటి వాళ్ళు కానీ ఎవరైనా కూడా అట్లాంటిది గుర్తుపట్టే అవకాశం ఉంది. సో గురకని ప్రత్యక్షంగా చూసే వాళ్ళు తను బాగా గురక పెడుతూ ఉన్నారు, చాలా శ్వాస ఇబ్బంది పడుతూ ఉన్నారు, సడన్గా ఊపిరి ఆపేస్తూ ఉన్నారు, నిద్రలో అసలు ప్రాణం పోతుందేమో అన్నంత భయంగా ఉంటుంది. ఇలాంటి సమస్యలు చాలామంది ఫ్యామిలీ మెంబర్స్ వాళ్ళని గమనించిన వాళ్ళు చెప్తూ ఉంటారనమాట. సో గురకను నిర్ధారించడానికి ఈ మాత్రం సరిపోతుంది. కొంతమంది ఈ రోజుల్లో మనకు గ్యాడ్జెట్స్ బాగా వచ్చాయి. ఈ వీడియోస్ కూడాను సెల్ ఫోన్లో వీడియో తీసి పేషెంట్ ఎలా నిద్రపోతూ ఉన్నాడో, పడుకుంటున్నప్పుడు వాళ్ళకి ఆ గురక ఎలా వస్తుంది, వాళ్ళు ఊపిరి ఎలాగ ఆపేస్తున్నారు, అవన్నీ కూడాను చిత్రీకరించి డాక్టర్ గారి దగ్గరికి తీసుకుని వస్తుంటారనమాట. ఇదైనా కూడాను అంటే పేషెంట్కి గురక ఉంది అని చెప్పేంత వరకు సరిపోతుంది. కాకపోతే గురక అనేది అది ఎంత తీవ్రంగా ఉంది అంటే ఇప్పుడు మెడికల్గా మనం దాన్ని క్లాసిఫై చేయాలన్నమాట. ఏంటి అంటే బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్ అవి శ్వాస వ్యవస్థకి అందుతున్నాయా లేవా. నిద్రలో కొన్ని స్టేజ్లు ఉంటాయన్నమాట. ఈ 4 స్టేజ్లు ఉంటాయి. దాంట్లో ఆ 4 స్టేజుల్లో ఏ స్టేజుల్లో ఈ గురక అనేది ఎక్కువగా వస్తుంది అనేది కూడా మనం గుర్తుపట్టాల్సి ఉంటుంది. అలాగే అది శ్వాస ముక్కులో నుంచి ఆడటం లేదా, నోట్లో నుంచి ఆడటం లేదా, లేదా ఛాతీ కండరాలు పనిచేయటం లేదా, అదే సమయంలో వాళ్ళు నిద్రలో ఎడమ వైపున పడుకున్నప్పుడు ఉంటుందా, వెల్లకిలా పడుకున్నప్పుడు ఉంటుందా, కుడివైపున పడుకున్నప్పుడు ఉంటుందా, కాళ్ళ కదలికలు ఇలాంటివన్నీ కూడా ఏ విధంగా ఉన్నాయి. సో ఇవన్నీ అలాగే వాళ్ళ బ్లడ్ ప్రెషర్ ఏమిటి, హార్ట్ రేట్ ఏమిటి, ఈసీజీలో చేంజెస్ ఏమిటి, వాళ్ళకి ఆ గురక ఉన్నప్పుడు ఆ బ్లడ్లోకి వెళుతూ ఉన్న ఆక్సిజన్ వాళ్ళ బాడీకి సరిపోతుందా లేదా, ఆక్సిజన్ శాచురేషన్ ఏమిటి. సో ఇలాంటివన్నీ కూడాను మనం తెలుసుకోవాల్సి ఉంటుందన్నమాట. ఎందుకంటే ప్రతి ఐటెం కూడా వాళ్ళకి ఎక్కడో ఒక దగ్గర ఇబ్బందులు చేసే అవకాశం ఉంది. కాబట్టి ఇవన్నిటిని తెలుసుకోవాలి అనుకుంటే మనం వీడియోలో చిత్రీకరించిన గురకను అది సరిపోదన్నమాట. మనకు కంప్లీట్ పాలిసోమ్నోగ్రఫీ అంటారు, అంటే ఈ స్లీప్ స్టడీ అంటారనమాట. రాత్రిపూట కనీసం ఒక 7-8 గంటలు నిద్రపోతూ ఉన్నప్పుడు వాళ్ళల్లో ఈ రకరకాల మనం ఎలక్ట్రోడ్స్ ఇప్పుడు ఈసీజీకి పెడుతున్న మాదిరిగానే మనం లీడ్స్ లాగా పెడతాం అనమాట బాడీలో, బ్రెయిన్కి, తర్వాత ఈ రెస్పిరేటరీ సిస్టమ్కి, తర్వాత ఐస్కి, చిన్కి,
చెస్ట్కి, అలాగే శాచురేషను, ఈసీజీ, స్నోరింగు, సౌండ్ గుర్తుపట్టడం ఇవన్నీ. సో ఇవన్నిటిని మనం క్రోడీకరించి వాళ్లకు ఏ స్టేజ్ ఉంది, జబ్బు ఎంత సివియర్గా ఉంది అనేది మనం పట్టాల్సి ఉంటుందన్నమాట. సో నాక్టర్నల్ పాలిసోమ్నోగ్రఫీ అనేది ఈ గురకను గుర్తించడానికి, దాన్ని సివియారిటీని మనం గుర్తించడానికి, దానికి ఎలాంటి చికిత్సలు అవసరమో మనం తెలుసుకోవడానికి మనం చేసే పరీక్ష అన్నమాట. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు. గురక అంటే ఏమిటి, ఇది ఎన్ని రకాలుగా ఉంటుంది, ఎలా నిర్ధారిస్తారో చాలా చక్కగా వివరించారు. ధన్యవాదాలు. చూశారు కదండి, గురక అంటే ఏమిటి, గురక ఎన్ని రకాలుగా ఉంటుంది, గురక వచ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలో డాక్టర్ గారు చాలా చక్కగా వివరించారు కదా. డాక్టర్ గారు చెప్పిన సలహాలు సూచనలు మీకు ఎంతగానో ఉపయోగపడతాయని ఆశిస్తూ మళ్ళీ మరొక ఎపిసోడ్లో మళ్ళీ కలుద్దాం. చక్కటి ఆరోగ్యం కోసం చూస్తూనే ఉండండి టీవీ7. నమస్కారం.